హాయ్ హలో ఫ్రెండ్స్ అందరికీ గుడ్ మార్నింగ్. చూస్తున్నారు కదా, లాస్ట్ టైం నేను జామ చెట్టు మా హస్బెండ్ తీసుకొచ్చి పెట్టారని చిన్న ప్లాన్స్ 2 పెట్టారండి. 1 ఇయర్ కాకముందే కాయలు వచ్చేసాయి. ఇది 7వ కాయ అండి. ఆ కవర్లు కట్టాను చూసారా, రామచిలుకలు ఉడతలు వచ్చి మాకన్నా ముందే పోటీగా తినేసాయండి. మొన్న 4 కాయలు చూపించాను కదా, అందులో ఒక కాయ తినేసాయి అనమాట. అందుకని మా హస్బెండ్ ఇలా కవర్లు కట్టారు. ఈ కాయ బాగా పండేదాకా ఉంచాను మా అమ్మమ్మ కోసం అనమాట. మరి మీకు నచ్చిందా? థ్యాంక్